내려와 이제 내려와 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 찍었어 내려와 이제 젖었어 어 알았어 괜찮아 말릴걸 좀 있다가 힐링아 트램폴린 놓으면 재미있겠지 그치 알았어 좀 있으면 놔줄게 유니스네 집을 큰거 알았어 알았어 힐링 봤니 유니스네 집에 트램폴린 봤어 어 저는 저 아빠 아빠보다 더 컸어 알았어 알았어 큰거 사자 저만 했어 저만큼 컸는데 아빠 저만큼 컸는데 점프가 제일 잘 돼 그래 알았어 알았어 큰걸 사줄게 이쪽까지 갈 수 있어 새는 못 만지지만 벌은 만질 수 있어 알았어 큰거 사줄게 배가 아파 왜 그래 배가 아파 응 안해도 아 아 아 아